สวัสดีเจ้าท่านผู้ชม ปะกั๋นแล้วเนาะ วันนี้ต๋อนเจ๊านะเจ้า อากาศเย็นขนาดเลย ตื่นเจ๊ามาต๋อนเจ๊าต้องดังไฟหิงนะเจ้า เพราะว่าต้องหื้อความอบอุ่นกับร่างก๋ายนะเจ้า บรรยากาศต๋อนเจ๊านะเจ้าท่านผู้ชม หมอกเหมยตกหนักขนาดเลยเจ้าช่วงนี้ เพราะว่าเป๋นช่วงฤดูหนาวนะเจ้าเนาะ วันนี้ก็ปาท่านผู้ชมนะเจ้า มาผ่อบรรยากาศต๋อนเจ๊าของอำเภอสบปราบบ้านเฮา เต้าอี้ก่อนเนาะเจ้าเนาะ เดี๋ยวเฮาก้อยปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า